혹시 지금 이 영상을 보시는 당신, 입을 벌릴 때 턱이 아프진 않으세요? 귀가 찌릿하거나 목이 자주 뻐근하지 않으신가요? 그리고 지금 이 영상을 보고 계신 여러분도 언젠가 이렇게 말할 수 있을 거예요. 나 오복만세 치과 다녀온 이후로는 괜찮아졌어요. 그렇다면 어떻게 회복이 가능했을까요? 그 핵심은 치료와 함께 생활 습관 관리입니다. 제가 지금부터 아주 중요한 생활 팁을 알려드릴 테니 꼭 기억해 주세요. 첫 번째, 딱딱하거나 오래 씹는 음식은 피해 주세요. 두 번째, 이를 악무는 습관. 스트레스 받을 때 무의식적으로 턱을 무는 습관 의외로 많습니다. 세 번째, 스마트폰 보면서 턱 꿰는 습관 생각보다 턱에 큰 압력을 줍니다. 그리고 가장 중요한 것, 엎드려 자는 자세는 절대 피해 주세요. 엎드려 자면 턱이 비틀린 상태로 오랜 시간 동안 유지됩니다. 그게 반복되면 아무리 치료해도 회복이 느립니다. 그럼 어떻게 자는 게 좋을까요? 정면을 보고 턱이 좌우로 틀어지지 않도록 똑바로 누워 자는 것이 가장 좋습니다. 그런데 많은 분들이 이렇게 말씀하세요. 정면으로 자는 게 너무 힘들어요. 자고 일어나면 입이 벌어져 있어요. 코를 골아요. 수면 무호흡 있는 것 같아요. 이런 분들을 위해 저희 오복만세 치과에서는 수면 무호흡 개선 턱관절 장치를 제작합니다. 이 장치는 턱을 안정적인 위치에 위치시켜주고 코골이와 무호흡, 입 벌어짐을 줄이면서 턱관절 회복까지 도와주는 장치입니다. 실제로 많은 분들이 이렇게 말씀하세요. 자고 일어났는데 턱이 덜 아파요. 푹 잤다는 느낌이 들어요. 예전처럼 이가 안 아프고 입도 잘 벌어져요. 이제 결론을 말씀드릴게요. 턱관절 통증이 있다면 아시죠? 턱관절은 바로 오복만세 치과. 당신의 턱관절 오늘부터 좋아질 수 있습니다.